Hello guys, welcome to my channel. The Ron TV. The Uloi La Changa. Zani zui thil thibom de umai ganen hau do na. Mizo movie chuak thar turani ya comedy turani ya. Anam tap tak lau chuak do. Lei thei turang chi te hian. Tin tun kumina hianin. Mizo film chuak nem khop mai an ron chuan nem mal mal khop mai ya. En tlak tak tak teo mai en tlak vak lau te po ma. Chung zinga chuan tun a hian comedy. Film puit ling turin Elsa TV direct na nuaya Elsa TV jo kan sheche ome parodi bon lutuk mai kha niya ani hian a direct na nuaya Val senior ti khan ron chang chuak don ani Val senior ti chu e han ngai toilet wang wang taila kan she mai in karinga man ni da uloga khan a thlatam mala liam lo ata khan yang fela le zai how chu min la hit lutuk mai ani nga chunga 1 million view nei the mi zo zinga la 1 million view nei rang ber a kha nan ron sa a kha ta khan aval senior bera khan Elsa TV langwa zom te hin ron mangani ti chuan in khami la tur khani durami hi khami la kha OST a mangin khami la kha a film an ron siam don ani muram don khop mai tura hian kha music video khan noi somnga en tu nei to 5 million ania turu khop mai thali liam to chu chu a movie in a film in ron chang dona comedy tamak tak tel turania comedy lo de po atel inarin oma tin tan the the ome ni chu Elsa TV te ron ti chuareng reng an YouTube channel ama te po monom tak tak kan en nin thei lo te ni lom kha tuna hianin an video te an short clip te kan en dona kan react dona chumi ma chuan in an original an man ho hi an mangam don lo tlat copyright to ma chu wangin music vet dangin kan thla kan kan enang a la le zan be ang lo khopa ani chuanin ka ka hlapa ngai chon my heart will go on sri lankan version ka kan che che o me ami kha an manga ai mil khop mai hi uzawi hania tarpilu ami tarpilu channel kan en theu thinin ari noma achang tu nu thin kha ni ya kol sen zat mai kha ni hei ronin lan lol mai aval senior achang tu nu ran ni don ni berina langa dinge rol tur tak kan selawa aronin be sexy khop me titanic achang tu nu ro silem an jiang kha na ron in phel keng keng maya aron in lim tha a ma se hela hian in e bon ti lai deuh kan ya he a chon hi turu khop mai mi zo nu vi a ni mi zo nu la chon dik ta kan hei thing phur chak mo bu phur chak tur chon ri hei hi o cha khop mai mi zo nu la chon a chu tiang hi tha zen zi zet kha chu boi thak thin e a dom boi khop mai cute khop mai a an idea hi tha ki a rong a color ha color to na ti mi he ngan pek dan thei fu vel vek moya ka tia han tu han tu tak pui vio do ni no ase he an a lo mom lawang cho an a jek tu tan hian mo han en le le ta se lom na tur
อมมีอะไรวะเงี้ยลิมวิวดูเบอร์เตลเลมเจ้าจะเฮวิวมาเสียอ่ะลิมปุยวิวไม่เทียเตียงเฟลคานี่ยะเฮ้ฟิล์มพี่อะมูรอมโดนวิวอันนี้ตัวละอ่ะให้มีซีนริทจังเตปโอเฮียนอาเสียงงานไม่เทียเฮ้ที่ชวนอะลิมปุ้มปุยค่ะรันทีหลังตาอุลุกตะกินอาเซียค่ะว่าซีเนียรันดูโตกินอันเซียกันเซียกจะวะรันทีหลังตาปุยวิวนี่เฮ้เราปุยครับเตียนน่ารังเกียจช่วงตอนอีกช่วงอาตัดเลยกันเอ็นเลงอ่ะกันสวยเจ๋งมือสองสองอู้หลังจีเช็คพี่ป้าจะเพิ่มกันอู้เราเจ้าตัวเจนี่โอ้โหรู้อันฟังหลอกผมแฝงกันฝักไปนุ้ยในแฝงตักตักโดนเนี่ยเราปุยครับไหมฟังหลอกผมเก๊ะเก๊ะแฝงนุ้ยเจ้าป้านะถอดลำมาหล่อนลังหล่อนมาอย่างนี้ป้าหล่อนจังโดนอันนี้เมล่ะป้าฟังก็อู้เราเจ้าเจติตาซีเนียร์เมลเอลเคนครับตุรุเมลต่อเร็มเร็มครับมาอย่างเอจอนทิลประกาศการหล่อนขี่ไล่เจ้าของเจ้าเฮ้ยเฮมิตาฮิทุ่มมุนอันนี้เหรอวะบีฟอร์กันทีมิโซคีเอลซาทีวีอันนี้อะเอลซาทีวีในตัวป้าต้องฟังจังมาอันนี้อาจวนafter ra kan da hi tuna mizoram film forum president nilai me kan ni lat mai ra hei ngan da dun ve shim shim ani a chuan in kan thriat tur chu he film a hian he comedy film a hian in mid lar tam tak film thu thiam tam tak an ron in lan do na tin yang felate le khatiang mi sang sang ho pokan ron in lan do ni zai thiam te pudena ti te tin อาจังตุนัวแต่พอเมลชะตักตักแต่ไม่เชื่อมาแต่พอนรอนินลันโดนะจูปานะโทเตอันนี้อาทินะปาตัวรับพอให้เฮริงก็ปล่อยบุนมเอ็นชาผมทำอะไรจุดยังเซลินตั้มตักอันนินลันโดนมาสเตเตหัวพอนินลันไม่เทนี่ยังเวลจูนี่มีลาร์ฟวนคมนะตัวเดอเรวันนี้ฟิล์มทุ่งห่วงดิซี่อาคารินหมูน้องวิวในเรื่องของฟิล์มทุ่งห่วงรัวจนตั้มตักอันนินลันโฟโต้ชีนะมาเซกันคอมเมดี้อันชาเต้ตินกันเอนเตอร์เทนเนอร์ชาตักตักเตอันนั้นอินลันดอนที่ข้าหันเชติลเลตาพอดทีละที่ส่วนวิดีโอคลิปมาขัดลมากันเลี้ยงอีช่วงที่ขันมุดตอมีมาสีโอ้มุดเอตัวกับขันเองสวยเลยสวยจนไหนน้อยมั้ยอ่ะเองเบียดขังเองไปลุ่มแรงไหมอ่ะมาสีสวยตัวกันไหนอ่ะเฮ้ยสิลงอ่ะเราอมันยังให้เซเนียร์โนลามาปกคูร์ดูรตุรมายาอันดูลาเบตุรกะเทียนไปอันเอ็นท่าอันนี้ใจด้านจังเฮียนให้เอ็นไตละไอตูนไล่ตักอันนี้เลี้ยงเลมละว่าเฮต้ามันไล่เดวอังกันตูร์อันนี้เมล่ะกระเดียงไล่อันดูลาอินริมดันเตะเลยอันนี้เบียกดันเตะตูนไล่ฟอนอังจีนี่เราขานอันรอนติดโดนะมาลันดาลาปุ่นกันเชียดเทียมไม่กระริงอ่ะเฮียนี่มาตีมูนมจวลเรียวกระเงาเกย์มาบีกาชวนมิโซทนทูชิมชิมแต่พอไงนมกติหุ่นไลจูคามิซาพอยน้ำมินชัวสันปุซีชวมลอยจีโฮส่งโฮอังจีค่ะกติมายากระสวยเทียมเชี่ยแล้วว่ามันไลเดวเร็วสีจังกลางเวจันเดวเร็วต่อสีข้างหุ่นไลข้างไงนมกติเอเมมาตินเอ็นโปเฮียนมูนมกติเชน่าลุงเลียนซากกติเชน่าไปลุงเลียนซากเดวสีนมูนอมเดวสีนันรอนเสียมก็เรียกมาไล่นินริมดันตีหลังเทียเดวเร็วสีนขี่จึงจังเตนินชอบปะเปิดโดนไงมันนี่เตียงชวนนันรอนติดเช่าด้วยนะมูนอมวิวตัวรักง่ายเอลซาทีวีเตอันวิดีโอเตอันมิวสิกวิดีโอช่างเตกันเองชีนะฮันทัลเลนเต็ดเจียกันเชียร์พิวร์ทัลเลนกันเตียงที่ฟอนรีคอร์ดปนลาเรคอร์ดิ้งชัดตักกันติดเทมูนอมตักมิ้นลุยเทียชีนะกันเชื่อใจสวยถุยวักง่ายเราฟักเจียมันง่ายเลมเราเฮมีตัวนั้นรอนเซียมตัวรับผู้ดีเรกเตอร์ตัวเบอร์มาอักันเชียทุกชัดเจียกันเชียจู่วางอินติไม่ไม่โดนแล้วว่าอันฟิล์มทูมานิเซนอ้วงไม่โดนเราตีขาเสียดเองอ่ะจากนั้นละเลโดนนะจู่วางอินหมูนมเลโดนเอ็นเราพัลซีนี่โดนอินกระเชลว่าไอตัวนายเฮียนินฟิล์มรอนช่วงมัลมายะดูไอ้ตามินมินโจไม่หมดนิโอติตูร์ขับินอาฉันจะอุลุกฟักเหล่าเตอุลุกเลมเหล่าเฮาเตจันอังจีแต่ตีไม่เตียง
เฮงเฮรอนชวกนวลมายะตอตะกะเลงายสินจุจวนอัลลุตตูรังอินอรอนติลุโซโลมาเซเฮมิการาเฮียนทะตักตักเตอะมูวีปุยทลิงตักพวกเซงตะกะจันเตจูอรอนฮิตทอทอนีไปซันลลูเจ้าเจ้าทอนีเนจูวางจูอานีนะซีเอ็มเซลเซลามาโซนนะจิขัดเซลานีอะเกจูกะเตียตูเตปอเฮียนีลอซีเอ็มตัมเดวนีปอนเออะปุยนาอมเลมลอคะเตมีนันเปียอันทรายดัวทิลันติเวชินดูนีจวนติเวชินเซลาอ่ะโลกปุยเตโปนะมังอ่ะโลกปุยเลมโลกเตโปนะมังอ่ะสุดที่อย่างเซลินตัวน้าอันวันตีดันไอเดียพอฮีบิโซฮีนินคอมเมดี้ลำปังซีฮีกันงาโลกบมวยฟิล์มปังไงอ่ะคอมเมดี้ซีไงคอมเมดี้คาแรคเตอร์เพลย์ตัวประคัดเวลานั้นออกมาจุงเดือดจดไม่จุนเนี่ยมาสเตเตอันนี้เห็นปุยจิงอันเซมตัวฮับบักฮีอันตั้มเลมโลนี่ในที่งาฟิล์มปุยจิงปังไงตัวรองเพย์จวนอันนี้เห็นตูนนายเพจวนติมาสเบอร์ตูรันนี่เลยเฮียลังเอ็มตูนนายชาวโมรอนทาร์โทเลตูร์มันไล่มีเฮานี่เราค่ะอารมณ์ดอนขบมาให้มาโซนนัทาร์ตูรังไงล่ะอ่ะหมูน้ำวิวตูระเบสเซล่าเราหักแหลกพดมา